హే గాయ్స్, ఎలా ఉన్నారు ఫ్రెండ్స్? ఈరోజు మన వీడియోలో ఏంటంటే నేను మీకు సింకో నుంచి ఒక మైక్ అయితే రివ్యూ యూనిట్ అయితే రావడం జరిగిందనమాట మన ఛానల్కి. ఆ మైక్ని రోజు నేను మీకు అన్బాక్స్ చేసి చూపించబోతున్నాను. అది మైక్ వచ్చేటప్పటికి ఏంటంటే సింకో మైక్ m1s అనమాట. ఇది వచ్చేటప్పటికి ఏంటి అంటే మనకి ఇప్పుడు ఏదైతే వ్లాగింగ్ చేస్తూ ఉంటారో, అంటే ఇంతకుముందు నేను మీకు ఒక బోయే mm1 అనే మైక్ని అన్బాక్స్ చేసి చూపించాను కదా, అట్లాంటిదే అనమాట ఇది కూడా. ఇదేంటంటే మనకి సింకో కంపెనీ మనకి రివ్యూ యూనిట్ అయితే పంపించింది అనమాట. ఈ వీడియోలో ఏంటంటే అసలు ఈ మైక్ ఏంటి, ఈ మైక్ ఎట్లా పనిచేస్తుంది ఏంటి, ఈ మైక్ క్వాలిటీ ఎట్లా ఉంది, తీసుకోవచ్చా లేదా, ఇది అమెజాన్లో కూడా మనకి అవైలబుల్ అయితే ఉందన్నమాట. తీసుకోవచ్చా లేదా అనే దాని గురించి ఈరోజు మన వీడియోలో అయితే తెలుసుకుందాం. కాబట్టి వీడియోని స్కిప్ చేయకుండా చూడండి. అండ్ ఇంక మనం అన్బాక్సింగ్లోకి అయితే వెళ్ళిపోతాం ఫస్ట్, అండ్ తర్వాత దీని యొక్క ఆడియో రివ్యూని అయితే నేను మీకు అయితే ఇస్తాను అనమాట. ఇక్కడ మీరు బాక్స్ చూసుకున్నట్టయితే మనకి ఈ రకంగా అయితే ఉంటుందన్నమాట. అండ్ ఇక్కడ దీని మీద ఒక కవర్ అయితే ఉంది. ఫస్ట్ దీన్ని మనం తీసేద్దాం, ఎందుకంటే లైటింగ్కి ఇది కొంచెం రిఫ్లెక్ట్ అయితే అవుతుంది కాబట్టి మనం దీన్ని రిమూవ్ చేసేద్దాం. ఇక్కడ మనకి చూసుకున్నట్టయితే బాక్స్ వచ్చేటప్పటికి బ్లాక్ కలర్లో అయితే ఉంది. బాగుంది, చాలా బాగుంది చూడడానికి. అండ్ ఓకే, మనం అన్బాక్స్ చేసే ముందు ఒక చిన్న రిక్వెస్ట్ గైస్, ఏం లేదు, మీలో ఎవరైనా ఇంతవరకు వీడియోని లైక్ చేయకపోతే లైక్ చేయండి. ఈ వీడియోకి ఒక 300 లైక్స్ టార్గెట్ అయితే ఇస్తున్నాను. 300 లైక్స్ టార్గెట్ కంప్లీట్ చేసినట్టయితే మరిన్ని ఇలాంటి వీడియోస్ నేను మీ ముందుకు తీసుకురావడానికి అయితే ట్రై చేస్తూ ఉంటాను అనమాట. అండ్ ఇంకా మనం అన్బాక్సింగ్లోకి అయితే వెళ్ళిపోదాం. ఇక్కడ మీరు చూసుకున్నట్టయితే బాక్స్ మీద మనకి అసలు యాక్చువల్ డిజైన్ ఎట్లుండిద్ది అనేది ఇక్కడ ఉంది. అండ్ అదే విధంగా చూసుకున్నట్టయితే ఇక్కడ మీరు కార్డియాడ్ అని చెప్పేసి అండ్ వీటికి సంబంధించిన కొన్ని డీటెయిల్స్ అయితే ఉన్నాయి. అండ్ ఇటు సైడ్ వచ్చేటప్పటికి ఏంటంటే మనకి ప్యాకేజ్ లిస్ట్ స్పెసిఫికేషన్స్ అయితే ఉన్నాయి. ఇక్కడ ప్యాకేజ్ లిస్ట్లో మనకి మైక్ అండ్ విండ్షీల్డ్ ఒకటి వస్తుంది. అండ్ అదేవిధంగా 3.5mm TRS కెమెరా కేబుల్ ఒకటి, అండ్ TRRS అంటే మొబైల్కి కనెక్ట్ చేసుకునే కేబుల్ ఒకటి, ఒక షాక్ మౌంట్ అండ్ ఒక పౌచ్ అయితే వస్తుందన్నమాట. అండ్ అదేవిధంగా దీని మీద బాక్స్ మీద వచ్చేటప్పటికి కాస్ట్ వచ్చేటప్పటికి 495 అయితే ఉందన్నమాట. అండ్ ఇది మీకు ఇంత అయితే ఉండదు, ఇది మీకు వచ్చేటప్పటికి ఆన్లైన్లో ఇంకా తక్కువ కాస్ట్కే మనకి అవైలబుల్లో అయితే ఉందన్నమాట. మనం బాక్స్ ఓపెన్ చేయగానే లోపల మళ్ళీ ఇంకొక కార్డ్బోర్డ్ బాక్స్ అయితే ఉంది. కార్డ్బోర్డ్ బాక్స్ని అయితే మనం ఒకసారి ఓపెన్ చేసేద్దాం. ఓపెన్ చేస్తే మనకి ఫస్ట్ మనకు ఒక ఏదైతే విండ్ షీల్డ్ ఉంటుందో ఈ విండ్షీల్డ్ అయితే ఉంది. అండ్ ఇవన్నీ కూడా నేను ఒకసారి మీకు ఇక్కడ నీట్గా అరేంజ్ చేసి అయితే చూపిస్తాను. చూస్తున్నారు కదా, ఇక్కడ మనకి బాక్స్లో వచ్చిన కంటెంట్ అయితే ఇదే. అండ్ ఇక్కడ చూసుకున్నట్టయితే మనకి ఒక పౌచ్ అండ్ అదేవిధంగా 2 రబ్బర్స్ అయితే వచ్చాయి. ఈ రబ్బర్స్ ఏంటనేది మీకు తర్వాత చెప్తాను. అండ్ ఇక్కడ చూస్తున్నారు కదా, ఇది వచ్చేటప్పటికి మనకి మైక్ అనమాట. అండ్ ఇది వచ్చేటప్పటికి ఏంటంటే షాక్ మౌంట్. ఇందా నేను చెప్పాను కదా రబ్బర్స్ దానివే. అండ్ ఇక్కడ చూస్తున్నట్టయితే మైక్ వచ్చేటప్పటికి ఇది ప్లాస్టిక్ క్వాలిటీ, అంత బిల్డ్ క్వాలిటీ అయితే ఏం లేదు. ఇది వచ్చేటప్పటికి ఏంటంటే జస్ట్ ప్లాస్టిక్. అండ్ ఇక్కడ నా దగ్గర ఆల్రెడీ బోయే mm1కి సంబంధించిన మైక్ కూడా ఉంది. ఇది వచ్చేటప్పటికి ఏంటంటే మెటల్ అన్నమాట. దీని బిల్డ్ క్వాలిటీ అయితే దీంతో కంపారిజన్ చేస్తే సింకో అంత క్వాలిటీ అయితే లేదని చెప్పుకోవాలి. బిల్డ్ క్వాలిటీ వైజ్గా వచ్చేటప్పటికి సింకో అంత క్వాలిటీ అయితే లేదని చెప్తాను నేను. అండ్ ఇంకా మనం చూసుకున్నట్టయితే ఉందన్నమాట. అండ్ ఇక్కడ ఇది వచ్చేటప్పటికి షాక్ మౌంట్ అనమాట. చెప్పాను కదా, రబ్బర్స్ అనేవి మనకి ఎక్స్ట్రా రబ్బర్స్ ఏవైతే ఉన్నాయో, ఇఫ్ ఇన్ కేస్ మనకి రబ్బర్స్ కానీ కట్ అయిపోతే కనుక మనకి ఇందాక 2 రబ్బర్స్ అయితే ఇచ్చారు కదా, ఈ రబ్బర్స్ని మనం ఇక్కడ వీటికైతే ఫిట్ చేయొచ్చు అనమాట. ఫిట్ చేసుకుని మనం ఎక్స్ట్రా రబ్బర్స్ని అయితే యూజ్ చేసుకోవచ్చు. అంటే ఏంటంటే ఈ మైక్ పెట్టినప్పుడు ఇది ఊగుతూ ఉంటుంది అనమాట. అంటే షేక్స్ అవి రాకుండా అయితే, అంటే వాయిస్లో స్టెబిలిటీ అయితే ఉంటుందన్నమాట. దానికోసం అనమాట మనం ఈ రకంగా అయితే దీన్ని ఫిక్స్ చేసాం. చూస్తున్నారు కదా, ఈ రకంగా అయితే మనం ఫిక్స్ చేసుకున్నాం. ఫిక్స్ చేసుకున్న తర్వాత మనకి ఏదైతే ఈ కెమెరా కేబుల్స్ అండ్ అంటే ఇక్కడ మనకు ఒక మొబైల్కి కనెక్ట్ చేసుకునే కేబుల్ ఇచ్చారు, అండ్ కెమెరాకి కనెక్ట్ చేసుకునే కేబుల్ కూడా ఇచ్చారు. ఇది ఏంటంటే 3.5mm TRS జాక్ అనమాట. అండ్ TRRS జాక్ కూడా ఇక్కడ మనకి ఉందన్నమాట. మనం ఇది ఏదైతే మొబైల్కి కనెక్ట్ చేసే కేబుల్ ఉందో దీన్ని ఒకసారి మనం మొబైల్ ఫోన్కి అయితే కనెక్ట్ చేద్దాం, దీనికైతే ఫిక్స్ చేద్దాం. ఇక్కడ చూస్తున్నారు కదా, ఇటు సైడ్ అయితే మనం ఇక్కడ మైక్ సింబల్ అయితే కనిపిస్తుంది. మైక్ సింబల్ సైడ్ ఉన్న సైడ్ మీరు మైక్ అయితే కనెక్ట్ చేయాల్సి ఉంటుంది. అండ్ ఇక్కడ ఇటు సైడ్ ఏదైతే ఆపోజిట్ సైడ్ ఉంటుందో ఈ ఆపోజిట్ సైడ్ వచ్చేటప్పటికి మనం కెమెరాకి అయితే ఫోన్ అయితే కనెక్ట్ చేయాల్సి ఉంటుంది. ఇక్కడ విండ్షీల్డ్ అయితే దీనికి ఫిక్స్ చేస్తున్నాను. ఫిక్స్ చేస్తే మనకి ఈ రకంగా అయితే కనిపిస్తుంది అనమాట. చూస్తున్నారు కదా, చూడడానికి అయితే మనకి ఈ రకంగా అయితే ఉంటుంది. ఇప్పుడు దీన్ని నేను నా మొబైల్ ఫోన్కి అయితే కనెక్ట్ చేస్తాను. కనెక్ట్ చేసి అసలు క్వాలిటీ అనేది ఎట్లా వచ్చింది అనేది కూడా మీకు చూపిస్తాను. అండ్ ఇక్కడ చూస్తున్నారు కదా, ఇది పౌచ్ అయితే ప్రొవైడ్ చేశారు. ఈ పౌచ్ ఏంటంటే మనం మైక్ని క్యారీ చేయడానికి అనమాట. మనం ఎక్కడికైనా తీసుకెళ్ళేటప్పుడు మైక్ ఏదైతే పాడవకుండా ఉండడానికి, అంటే విండ్షీల్డ్ అయితే ఉంటుంది కదా, ఇది పాడవకుండా ఉండడం కోసం.
అదన్నమాట అన్బాక్సింగ్ వరకు. ఇక్కడ ఇప్పుడు నేను మీకు మాట్లాడే వాయిస్, నేను ఏదైతే మాట్లాడుతున్నానో ఇక్కడ మీకు మైక్రోఫోన్ కనిపిస్తుంది కదా, ఈ మైక్రోఫోన్ నుంచి అయితే ఆడియో అయితే వస్తుందన్నమాట. నేను ఇక్కడ ఈ సింకోకి నా మొబైల్ ఫోన్ అయితే కనెక్ట్ చేశాను. ఎందుకంటే చాలామంది వ్లాగర్స్ బిగినర్స్ అయితే కనుక ఖచ్చితంగా మొబైల్ని యూజ్ చేసే వాళ్ళు ఆడియోని అయితే రికార్డ్ చేస్తారు. కాబట్టి నేను మొబైల్ ఫోన్కి అయితే కనెక్ట్ చేశాను. మీరు ఇట్లా పెట్టుకుని వ్లాగ్ చేసేటప్పుడు మీ వాయిస్ అనేది ఇక్కడ నుంచి ఎలా పిక్ చేస్తుంది అనేది మీరు ఇక్కడైతే జడ్జ్ చేయొచ్చు. అండ్ అదేవిధంగా ఇక్కడ నేను విండ్ స్క్రీన్ అయితే పెట్టాను. దీనివల్ల ఏంటంటే మనకి ఏదైతే పైన ఫ్యాన్ తిరుగుతుందో ఆ ఫ్యాన్ యొక్క నాయిస్ అనేది రికార్డ్ కానివ్వదు అనమాట. అంటే ఏంటంటే విండ్ నాయిస్ ఏదైతే ఉంటుందో, ఎయిర్ వచ్చేటప్పుడు కానీ ఆ నాయిస్ ఏదైతే ఉంటుందో అది కట్ డౌన్ చేస్తుంది అనమాట. కాబట్టి మనకి ఇది ఒక ప్లస్ పాయింట్. అండ్ ఇక్కడ మీరు జడ్జ్ అయితే చేయొచ్చు అసలు మైక్ ఎట్లా ఉంది ఏంటి అనేది. అయితే మీకు ఒకవేళ ఇఫ్ ఇన్ కేసు ఈ మైక్ కావాలనుకుంటే కింద నేను డిస్క్రిప్షన్ బాక్స్లో దీని యొక్క లింక్ అనేది ప్రొవైడ్ చేస్తాను. మీరు పర్చేస్ చేయాలనుకుంటే అక్కడ నుంచి అయితే తీసుకోవచ్చు అనమాట. ఈ వీడియో కింద కేసు ఈ వీడియోలో అసలు ఎట్లాంటిది ఏంది అనే దాని గురించి మీరు ఒక ఇన్ఫర్మేషన్ అండ్ ఒక కొత్త గ్యాడ్జెట్ గురించి తెలుసుకున్నారని అనుకుంటున్నాను. ఈ వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి. చెప్పాను కదా టార్గెట్ అనేది ఒకటి ఉంటుంది. మన ప్రతి వీడియోకి ఇక్కడ నుంచి నేను టార్గెట్స్ అయితే పెడతాను. ఇలా పెట్టడం వల్ల ఏంటంటే మీకు ఫ్యూచర్లో అర్థం అవుతుంది నేను ఎట్లా ఎందుకు పెడుతున్నాను అనే దాని గురించి. అంతే అన్నమాట. ఈ వీడియో కింద మళ్ళీ నెక్స్ట్ వీడియో కలుద్దాం. బై బై, సీ యూ.